ކާޑް ލިމިޓްތަކަށް ގެނައި ހެޔޮ ބަދަލާއެކު، ކަސްޓަމަރުން ބޭނުންވާ ރާއްޖެއިން ބޭރުގެ މުއާމަލާތްތަކަށް އެހީތެރިވުމުގައި ބޭންކުން އޮތް މިންވަރު ހާމަކޮށްދެނީ މިދިޔަ އަހަރުގެ ތަފާސް ހިސާބުތަކުން. މިދިޔަ އަހަރު ބީއެމްއެލް ކާޑުތަކުން އޭޓީއެމް، ޕީއޯއެސް އަދި އީކޮމާސް ހިމެނޭހެން ރާއްޖެއިން ބޭރުން ކޮށްފައިވާ މުއާމަލާތްތަކުގެ ޖުމްލަ އަދަދު 524 މިލިއަން ޑޮލަރަށް އަރާ. މިއީ މީގެ ކުރީ އަހަރާ ބަލާއިރު 200 މިލިއަން ޑޮލަރަށްވުރެ އިތުރު އަދަދެއް. އަދި ހަމައެކަނި މިއަހަރުގެ ޖަނަވަރީ މަހަށް ބަލާއިރުވެސް ކަސްޓަމަރުން މިވަނީ ގާތްގަނޑަކަށް 60 މިލިއަން ޑޮލަރުގެ މުއާމަލާތް ކޮށްފަ. މިދިޔަ ނޮވެމްބަރު 11 ވަނަ ދުވަހުން ފެށިގެން ބޭންކުން މިއަންނަނީ ޑެބިޓް ކާޑް މެދުވެރިކޮށް ބޭސްފަރުވާގެ ބޭނުމަށާ ދަތުރުފަތުރުގެ ބޭނުމަށް ރާއްޖެއިން ބޭރުގެ މުއާމަލާތްތައް ކުރުމަށް ކޮންމެ ކަސްޓަމަރަކަށް މަހަކު 3000 ޑޮލަރާ ހަމަޔަށް ލިމިޓް ދެމުން. އަދި ޑެބިޓް ކާޑުން ރާއްޖެއިން ބޭރުގަ ކާޑް މެޝިނުން ކުރާ މުއާމަލާތްތަކަށް މަހަކު 1000 ޑޮލަރުގެ ލިމިޓެއް ދީފަވާނެ. އަދި ކްރެޑިޓް ކާޑުގަ ކާޑް މެޝިނުން ކުރާ މުއާމަލާތްތަކަށް ކޮންމެ ކަސްޓަމަރަކަށް ދޫކޮށްފައިވާ ލިމިޓްތައް ވެސް 1 ފެބްރުއަރީން ފެށިގެން މިވަނީ ބޮޑުކޮށްފަ. ހުރިހާ ކަސްޓަމަރުންނަށް ހަމަހަމަ އުސޫލެއްގެ ދަށުން ގިނަ ބޭފުޅުންނަށް މަހަކަށް ލިބޭ އާމްދަނީއަށްވުރެސް ބޮޑު އަދަދެއް ރާއްޖެއިން ބޭރުގަ ބޭނުންކުރަން ލިބޭއިރު، އެއް ކާޑަށްވުރެ ގިނަ ކްރެޑިޓް ކާޑު ގެންގުޅުއްވާ މަދު ބޭފުޅުންކޮޅަކަށް ކުރިންވެސް އެހެން ބޭފުޅުންނަށްވުރެ ލިމިޓްގެ ފައިދާ މާ ބޮޑަށް ލިބެމުން ދިޔުމާ އެކު، ލިމިޓް ބޮޑުކުރި އަދަދަށްވުރެ އިތުރު ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. މިއީ އޮޅުވާލުމެއް ނޫން. މިއީ ހަމަހަމަ އުސޫލެއް ގާއިމުކުރުން. މިގޮތުން އީކޮމާސްއަށް ވެސް އަމިއްލަ ބޭނުންތަކަށް އެކަށީގެންވާ އަދި ދެވެން އޮތް އެންމެ ރަނގަޅު ލިމިޓެއް ހަމަހަމަ އުސޫލުން ކަނޑައެޅިފަ ވާއިރު، އަމިއްލަ ބޭނުމަށް ދޫކޮށްފައިވާ ކާޑުތަކުން ބަލްކުކޮށް މުދާ އޮންލައިންކޮށް ގަނެވޭ ވަރަށް ލިމިޓް ނެތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެނީ، ކްރެޑިޓް ކާޑް ލިމިޓްތަކަކީ ލިބޭ އާމްދަނީއާ ބޭންކިން ރިލޭޝަންޝިޕަށް ބަލާފަ ކަނޑައެޅޭ ލިމިޓްތަކަކަށް ވާތީ. ވިޔަފާރިތަކުން ހަދާ ޓީޓީއަށް ޑޮލަރު ދޭ މިންވަރުވެސް މިވަނީ މިހާރު 30 ޕަސެންޓާ 50 ޕަސެންޓާ ހަމަޔަށް އިތުރުކޮށްދީފަ. އާދެ، މި ހެޔޮ ބަދަލުތަކާއެކު ބޭންކަށްވެސް، ވިޔަފާރިތަކަށްވެސް އަދި އާއްމު ފަރުދުންނަށްވެސް ލިބުނީ އިތުރު މަންފާއެއް، އެހެންނޫންތޯ؟